있어. 할아버지 다녀오겠습니다. 네, 조심 다녀와. 꼼꼼들아, 왜 그러니? 우리 집이 바라였어. 엄마 아빠 어디 있는 거야? 어떡해? 보드붕어 아가씨, 가지 아저씨, 그 예쁜 모습이 어디로 갔나요? 운명하게 말로 인해 우리가 이렇게 변했단다. 내가 다녀온 아시아에는 큰 홍수가 났어. 내가 다녀온 아프리카에는 큰 가뭄이 들어서 사람들이 물을 많이 못 마셔 죽는 사람들도 있었어. 어떻게 하면 행복해질 수 있을까? 북으로 돌아가면 얼마나 좋을까? 모두를 잘 있을까?